โอ้ ถ้าวนเพิ่มอีกจักนิด แจ๋วเลย ย่ำทางนะครับ ถอยย่ำทาง รถดินนะครับผม รอบต้องต่ำนะครับผม ห้ามใส่รอบเร็วนะครับ แบบรอบเพียงท้ายนะครับผม รอบเร็วมันก็ไปบ่ได้นะครับผม ทางเนินๆ ช้าหลายก็หลังถนนก็บ่ได้อีก ต้องรอบพอดีนะครับผม ก็ยินดีต้อนรับเข้าสู่ช่องฟอร์เฟนรถไถซิ่งนำนะครับ โอ้ย อยากนอน แสดงว่าหนักเติบนี่ ดิน เป็นดินทรายนะครับผม ดินทรายน่าจะหนักเอาเรื่องอยู่นะครับผม ก็บ่รู้คือกันนะครับผมว่าเพิ่นพากันแล่นราคาเก่าบ่ อกงัวสิ คืออยู่ แต่มีคนมาเฝ้า ทั้งดงย่านว่ะ ที่ดงพุ่นน่ะ แม่น มันเป็นตาย่านนี่แหละครับ นี่ไง มันเป็นยังไงดอก มันดงพุ่นเนาะ ว่าหน้าพวกเจ้ามันใครอยู่ดิ มันมีเถาเหยียมตัวนี้อยู่น่ะ ว่ะ อยู่พุ่นมันเป็นจังไดดอก เอากับเฮือนหลังหนึ่งอยู่หั่นดิ อยู่ไกลกัน บ่ ก็บ่ไกลเลยแหละจากของแม่เหยียมไป เชือกพี่นาพี่งูย่านนี่ไป เฮ็ดอยู่นี่ เฮ็ดอยู่พุ่น เฮ็ดอยู่พุ่น เดี๋ยวคนก็ออกไปอยู่เอง ไกลไกลหยังมันไกลปัญหาหยังนี่ แม่น ถ้าช่วงหนึ่งก็นี่บ่เฮ็ดอีกเดี๋ยวนี้ เนี่ย เออ พุ่นมีนางเลี้ยงควายอยู่ ปล่อยถิ่มเลย ปล่อยถิ่ม ปล่อยแต่เลี้ยงควาย ยามมื้อใดไปขี้คร้านมาหาหญ้าก็ไล่ออกมาเลี้ยง แม่นอยู่ มันมีหม่องเลี้ยง มันย่างพักผ่อนไปนำ เหล่านั้นก็บ่เฮ็ดหยัง ปล่อยถิ่ม ปล่อยถิ่มอีก 3 ไร่